촬영 왔다. 어때? 잠깐만. 여기 산도. 혜원아, 유후. 우리 편의점 털어 왔어. 우리 식량 창고 만들려고. 재밌겠다. 유후. 야 빨리 모아봐. 유후. 내 것도. 네 것도 안 돼. 내 것도 안 나와. 아, 아쉬워. 나 한 통 남았는데. 진짜 배 터지게 먹어보자. 죽으려. 아유. 아 너무 웃겨. 유후. 너무 웃겨. 일본까지 무지개 맛. 레전드. 이게 무슨 맛이다 뭐. 근데 하늘이 점점 안 좋아지고 있는 느낌이지 않아? 어? 하늘이 빨대랑 나무 젓가락 좀 가져. 빨대가 없으면 빨대가 없네. 나 빨대 없어. 빨대 뭐하게? 이거 나 우유 샀단 말이야. 아 그냥 마셔. 어쩔 수 없어. 우리가 너무 정신이 팔렸어 거기. 이거를 영수증 받고 바로 나왔어. 영수증도 안 맞을 뻔했잖아. 좀 천천히 올라가자. 그래. 밥 먹으지 얼마 안 돼. 야, 내가 얘기하면 영수증도 안 책 나올 뻔했다. 그렇게 얘기했는데. 빨리 가서 양기모 계획 짜야 돼. 바쁘다. 아 우리 제2형 인간들밖에 없어. 아 진짜 이 제2형 인간들. 야 정답 정확해 진짜. 아 뭘 계획을 세워. 대충 살아 그냥. 영수증도 한 권 차고 모아두자. 아 미치겠네. 사물함 벽에 붙여놓고. 맞아. 아 그리고 사물함 거기에다가 양기 뭐라고 적어놓고 잠을 채워야 돼. 양기모라고 해놨는데 양기 뭘 이렇게 맞아. 양기 몇 개 이런 거. 너무 부끄럽다. 부끄럽지 않다고. 부끄러워. 부끄러울 버리라고. 갑자기 부끄러워. 생겨. 하이. 생겨. 완전 바리바리 바리스타잖아. 뒤에다 숨겨. 나 괜찮아. 나 괜찮아. 나 너무 희롱찬하네. 여기 열려있지. 일로 가자. 다른 방법을 택한. 개웃겨. 조용히! 빠른 게. 아니, 저거 카드 있어야 돼. 뭐? 엘리베이터 카드 있어야 될 수 있어. 레드카펫? 빠른 길을 택했다. 아, 빨리 가서 양치하자. 나도. 이게 고3이지. 이 맛에 고3 하지. 아, 개웃겨. 야, 같은 반이 된 것도 기적이다, 야. 거기 아니야! 거기 3층이야. 아, 개웃겨.